안녕하세요. 개면연 토끼띠 새해가 밝아옵니다. 2023년도에는 더욱더 행복한 한 해가 되었으면 좋겠습니다. 밝아오는 새해에 복 많이 받으시고 늘 건강하시기를 기도드립니다. 말 잘하는 사람보다 일 잘하는 사람이 되고 싶습니다. 감사한 마음에 소식 전하며 늘 가정의 은총과 축복이 늘 함께 하시기를 바라면서 새해 인사드리며 늘 건강하세요. 감사합니다. 고맙습니다. 새해 복 많이 받으세요. 해피뉴 이어